ติ คนก็ซื้ออยู่เรื่อยๆ นี่ คนก็ซื้ออยู่เรื่อยๆ แต่เมื่อคืนมา เฒ่าแก่ก็บ่เกยสังเกตว่า ใผตี้มานอนหน้าร้าน เพราะมันจักประตู๋เหล็กลงมาเหีย ปิดเนี่ย ประตู๋หยังได้หมด มิดชิดระบบ มันจะมีคนจรจัด มันจะมีคนจรจัดมานอนหั้นเนาะ เอาผ้าห่มเก่าๆ เหีย สุมา อี่ป้ออี่แม่ เอาเกิบเนี่ยหนุนตางหมอน เอาเกิบเขาซุกปะไหล่กั๋นเนี่ย เอาเขาหนุนนอนหน้าร้าน ตึงวัน ตึงวัน นี่ ตึงวัน ตึงวัน เมินมา เมินมา แบบประมาณเดือน 2 เดือน 3 เดือน เป๋นปี๋ เจ้าของร้านทองก็สังเกตว่า เอ๊ะ มันต้องมีหยังมานอน หรือว่ามารังควานอยู่ตี้หน้าห้องเฮาแน่นอน บ่ได้สร้างความเดือดร้อนหยังเขา แต่มานอน ว่าเสียเกียรติเสียยศ ติดกล้องวงจรไปผ่อตี้แผงกล้องวงจรหัน โอ้ เป๋นคนตุ๊กมานอนนี่ ทุกเวลา 1 ทุ่ม หลังจากเจ้าของร้านทองหลับแล้ว มันก็มานอนเฝ้าประตู๋ เหมือนกับเป๋นยามอี้ตั๊วนะ คนตุ๊กเป๋นคนขอทานเนี่ย ปู่นี่บ่ปอใจ๋ ปู่นี่บ่ปอใจ๋ ลุกขึ้นมาตึงคืน เอาน้ำเข้าสาด เอาน้ำเข้าหะเปิ้นนะ บางทีก็เอาน้ำฮ้อนเข้าราด มันก็บ่ฟัง แหมวันสองวันมันก็ปิ๊กมานอนวะ เนี่ยก็เอานั่นน่ะ เอาอะหยังทำร้ายเปิ้น ด่าทอเปิ้น บุบตี๋ ซ้อม เอาเกิบตบหัวตบหน้า สุดท้ายไล่เปิ้นอย่างหมูอย่างหมา คนขอทานก็หนีไปนอนตี้อื่น จากนั้นมาวันสองวันนะ จากนั้นมาวันสองวัน ก็เลยนึกว่ามันมาละ เนี่ย นึกว่ามันมาละ เจ้าของร้านทองก็หลับด้วยสบายใจ๋ หลับได้แหม 3-4 วัน ประมาณติ๊ด ไอ้คนนี่ก็ปิ๊กมานอนแหมอะ ปิ๊กมานอน คนขอทานปิ๊กมานอน ขณะตี้มันนอนมันก็มีเสียงเตือนเนาะ กล้องวงจรปิดมันก็มีเสียงเตือน หมอคนนี้หัน ไอ้คนขอทานมันนอน ขณะตี้นอนหั้นน่ะ มีคนร้ายเนี่ย คนร้าย คนตี้บุกเข้ามา จะมาปล้นร้านทอง จะมาทำร้าย จะมางัดประตู๋ ไอ้คนเนี่ย คนจรจัดเนี่ย ไอ้คนตี้มีเงินเนี่ย คนตุ๊กเนี่ย โผเข้าใส่ ขบ กัด สู้ ต่อสู้กับคนร้าย จ๋นคนร้ายหนีไป มันก็โดนบุบ โดนตี๋ สุดท้ายมันโดนแตง นี่ โดนมีดแตง ปกป้องศักดิ์ศรีตี้นอน ตี้มันหื้อห่มหัวนอนต๋อนอั้นน่ะ แค่เป๋นหน้าร้าน แค่เป๋นหน้าร้านโซมๆ เป๋นตี้ตางเดิน หมอเนี่ยเปิดผ่อกล้องวงจรปิด น้ำต๋าไหลเลย เนี่ย น้ำต๋าไหล เกิดความสงสาร เกิดความเอ็นดู เนี่ย ขนาดบ่เกยมีก๋าจ้าง บ่เกยมีรางวัล แค่ตี้นอนซุกหัวนอนน่ะ บ่ใจ้ตี้นอนเลย เป๋นตี้ตางคนเดินแต๊ๆ แค่เป๋นหน้าร้าน เอาเกิบเข้ามานอน เอาหนุนตางหมอน ผ้าห่มเก่าๆ ปกเนี่ย สู้กับคนร้าย ถ้าว่าวันนี้ไอ้คนนี้มาต่อสู้คนร้าย หรือว่ามันหนีไปตี้เฮาไล่ไป 2-3 วันก่อน มันปิ๊กมา คนร้ายก็จะงัดประตู๋เฮา กวาดเงินกวาดทองไปเสี้ยงสักเต้าหื้อ นี่ จะไปต๋ามเอาตี้ไหน กึ๊ดไปแล้วก็ไห้เสียใจ๋ กิ๋นแหนง เนี่ย กิ๋นแหนง เกิดความรันทด โอ้ เนี่ย ถ้ามีไอ้คนจรจัดหรือคนเนี่ย มานอนอยู่หน้าร้านเนี่ย ก็คงเสียทรัพย์สิ่งของหลายล้าน แม่นก่อ นี่ อันนี้เขาโดนแตง นายบุญมันก็เอ็นดูเนาะ มันหัน อันก็เอ็นดู มันก็เลยเอาไปส่งโรงพยาบาล เนี่ย หมอก็เสี้ยงค่าฮักษาแต่เป๋นหลายหมื่นอยู่ หมอนี่ก็ฮักจ่ายค่าพยาบาลหมด จากนั้นมาคนขอทานก็มานอนหั้นตลอด เอาข้าวหื้อกิ๋นพร้อม เนี่ย คนเฮาความดี หันเปิ้นตุ๊กข์เปิ้นจ๋น เปิ้นมีจะไปใค่ได้ คนยากไร้จะไปดูแคลน นี่บ่ดีขู่เปิ้นหงอ เยียะหื้อเปิ้นหงอ เยียะหื้อเปิ้นกั๋ว เยียะหื้อเปิ้นตกอยู่ใต้อำนาจตั๋วเก่า บางคนน่ะ เป๋นเจ้านาย แม่นก่ออี่ป้ออี่แม่ เป๋นเจ้านาย เป๋นเจ้านายตี้ดี ฮักลูกน้อง ลูกน้องมันก็ย่อมจะฮักเฮา ลูกน้องมันก็ย่อมจะดูแลเฮา ลูกน้องมันก็จะย่อมซื่อสัตย์ต่อเฮา บางคนเป๋นเจ้านายตี้บีบรัดเอาทุกอย่าง ข่มขู่ขู่เข็ญในก๋านกระทำหื้อคนอื่นเกิดความเดือดร้อน ลูกน้องโดนบีบก้าตั๋ว บ่ปอก้าแรง ก้าอาหาร ก้าอาหารก๋านกิ๋น ก้ากับข้าวกับน้ำก็หื้อบ่เพียงพอ ก๋านอยู่ก๋านกิ๋นก็อัตคัด ยามเจ็บป่วยบ่ได้ฮักษา บ่จ้วยฮักษา ป่อยหื้อเ กิดความวุ่นวาย เออ หื้อเกิดความรันทดนะ สุดท้ายมา จะได้ความจริงใจ๋จากลูกน้อง ก็สิ่งงานหรือว่าสิ่งตี้ออกมา สิ่งต่างๆ ก็จะออกมาแบบบ่สมบูรณ์แบบ บ่สมบูรณ์แบบ หรือทำออกมาบ่เต็มตี้ เนี่ยหื้อเกิดความวุ่นวาย เนี่ยหื้อเกิดความฉิบหาย โดยเฉพาะว่าความเป๋นเจ้านาย ความเป๋นผู้อยู่ตี้เหนือจิตใจ๋คนอื่น เหนือแรงกายแรงใจ๋ผู้อื่น ถ้าคนเฮายังทำอยู่ในสิ่งตี้เนี่ยหื้อคนอื่นบ่มีค่าในสายต๋า บุคคลคนนั้น เจ้านายคนนั้น เปื้อนคนนั้น ครูบาอาจ๋ารย์คนนั้น ใผก็ต๋าม ตี้หันเปิ้นต่ำต้อย คนไปขู่หื้อเปิ้นงอเปิ้นกั๋ว คนนั้นบ่ใจ้หนตางแห่งความเจริญเลย สุดท้ายมา จะบ่ได้ความจริงใจ๋ จะเป๋นจะต๋ายอยู่หั้น อางับ อางับ ตังจอมปากสลึง ไปเมียงผีมันก็ตึ้มเฮือ เอ้า มันก็จะกึ๊ดอันนี้ โอ้ ต๋อนมาทำงานเป๋นลูกน้องนี่ บุบเฮาอะ ตี๋เฮา ขู่เฮา เฮาขาดวันสองวัน เพียเหลือเฮาสักอย่าง เออ ป้อเฮาบ่สบาย ไปขอลาหื้อป้อหื้อแม่ อย่างตี้ออกข่าว ขอลาไปงานศพป้อ งานศพแม่ งานศพต๋าศพยาย บ่หื้อเฮาไป ขู่เบ๊ะ เบ๊ะ เบ๊ะ จะหื้อเฮาหงอ เฮาอยู่ใต้อำนาจ เฮากั๋ว เสียมันล้มละลาย มันต๋าย มันเป๋นมา เอ้า รถจนเหี่ยหนตาง อางับอาเงิง เยอะแข้งเยอะขา เต็มไปจ้วยมันลูก ปล่อยมันก่ะ อ๋อ กึ๊ดใจ๋ฮอดพอ เนี่ย คนเฮาบ่ดีขู่เปิ้นหงอ บ่กลายจะกลายเป๋นป๋มด้อย แม่นก่ออี่ป้ออี่แม่ เออ เฮายังมีเปื้อนมีฝูงกั๋นจัง เออ คนตี้ เออ หันเฮาแล้วก็หุมใจ๋ หุมเขก หุมเค เออ เนี่ย หันว่าเปิ้นหม้อตี๋นหม้อมือก็เอาหั้นนะกำละ เนี่ยนี่กำละ เออ ผมเนี่ยหื้อเป๋นโคตรสะปึ๊ดสะปือ ตัดเปื้อนตัดฝูง ตัดเปื้อนตัดป้อง เออ หื้อไปเต๊อะ เอ้ย กำนี้มันไปจวนมันนะ เนี่ยนี่ เอี้ย มันจวนไปมันช้ำ เอี้ย โอ้ บ่มีน้ำใจ๋ต่อกั๋น เนี่ย มันว่าบุคคลเปื้อน ปี้น้องข้องเหง เจ้านายผู้บังคับบัญชาอะหยังก็ต๋าม ต๋ามลำดับไป เนี่ย เปิ้นว่าบ่ดีขู่เปิ้นหงอ หนึ่ง สอง สาม สี่ เออ หนึ่ง สอง สาม สี่ ละ วันนี้นะ อู้เถิงของต๋อนวันนี้นะ อี่ป้ออี่แม่เนาะ แปด ทีละแปด อันตี้สี่ของวันนี้ แต่เป๋นอันตี้ 12 ของต่อจากสัปดาห์แล้ว บ่ดีขู่เปิ้นหงอ อันตี้ต่อไปคือบ่ดียอเจ้าตี้ เออ กำว่าบ่ดียอเจ้าตี้ เนี่ยเป๋นอย่างใด เจ้าตี้หมายเถิงหยัง เจ้าตี้ มันแบ่งเป๋นสองนัยยะ สามนัยยะ อี่ป้ออี่แม่ ถ้าว่าเป๋นบ้านเฮาก็ เป้า สมัยก่อนไปมีหยัง เอาไม้แป้นมาตี๋เป๋นสามเหลี่ยมก็มี บางพ่องก็เอาปิ๊บ เอาปิ๊บเก่าก็มี นี่ เอาปิ๊บเก่าปิ๊บเกื้อก็เนี่ย เอามาตั้งแป๋งงานเจ้าตี้แล้ว เนี่ย อันนั้นคือเจ้าตี้เจ้าแดน เฮาก็ว่าไปตางนั้นก็ถูก แต่เจ้าตี้ในฐานะตี้นี่ มันแบ่งเป๋นสองนัยยะ อาตมาภาพจะจี้บอกมาหื้อฟัง เจ้าตี้ก็คือหยัง ก๋านตี้เฮาไปอยู่ร่วม บ่าใผก็จ้าง ป้อแม่ก็จ้าง ลูก ป้อน่ะหนูเกียรติหื้อกองหลัว จังป้อจังแม่ บ่ชอบป้อบ่ชอบแม่ เออ ทำเป๋นหงอ ทำเป๋นโคตรเยาะ เออ ความในใจ๋ บ่ชอบป้อบ่ชอบแม่ หนูเกียรติหื้อกองหลัว บ่เปิ้งป้อเปิ้งแม่ แล้วสูจะเปิ้งใผ กำว่าบ่ดีเจ้าตี้ก็คือ ก๋านตี้เปิ้นมีอำนาจ ก๋านตี้เปิ้นมีความฮู้สูง ก๋านตี้เปิ้นมีวัยวุฒิ คุณวุฒิ คนเฒ่าคนแก่ตี้เปิ้นนับถือตึงบ้านตึงเมือง บางคนก็ไปอู้ยออู้หาว่ากำตี้ชั่วร้าย ในตางตี้บ่ดี ว่าหื้อเปิ้นในตางตี้บ่ดี เจ้าตี้หมายเถิงว่า เฮาผ่อตี้ผ่อบ่หันแม่นก่อ เป๋นสิ่งตี้ผ่อบ่หัน บ้านเฮาเจียกว่าเจ้าตี้ นี่ เป๋นเจ้าตี้ ตี้ผ่อบ่หัน อันนั้นเฮาไปบุบไปยอว่า โอ้ อยู่นี่จู้นี่ ทำมาหากิ๋นบ่ก้ำกุน ปี๋นี้น้ำท่วมไปเหีย อย่า ปี๋นี้บงลงกิ๋นข้าวเหีย เออ เป๋นมอดเป๋นเพี้ยง เจ้าตี้หัว เอี่ย เจ้าตี้ห้า เอี่ย เจ้าตี้ว่าบ่ม เจ้าตี้ฝายแจ้งไปละ ว่านั้นนี่ เออ ว่าเยาะตั๋วบ่ผ่อตั๋ว เข้าอะ หว่านก็หว่านละ ปลูกก็ปลูกละ หญ้าเปียงคอนี่ แม่นก่อ มันจะไปตดหยัง ไปเต็ดตั๋วบ่ดูแล เนี่ย คนเฮา เออ เยาะเจ้าตี้ สุดท้ายมันได้กิ๋นตึงนั้นตึงนี้ โต้ษเจ้าตี้กา อันกูก็บ่หื้อมึงได้กิ๋น มึงก็อย่าหวังจะได้กิ๋น เออ หาตึ้งใส่ข้าวปู๋จามันแซมอะ อย่า บางคนก็ไปโขดนะ ไหว้พระสวดมนต์ ถือศีลภาวนา บุญก็ย่ำพดก้ำพ่อง โอ้ มีแต่เรื่องหื้อวุ่นวะวุ่นวาย โอ้ เนี่ยหื้อเกิดความฉิบหาย นี่บางคน เพราะว่าจิตใจ๋คนเฮา เพราะว่าจิตใจ๋คนเฮา มันลำบากยากใจ๋ หันเปิ้นตุ๊กเปิ้นยาก พร้อมดีเปิ้นงอ แต่อันเนี้ยบ่ดียอเจ้าตี้เนี่ย กำว่าเจ้าตี้ตี้ว่าไปตะกี้หมายถึงว่าความคุ้มครอง คนตี้เปิ้นมีอำนาจ เปิ้นดูแลฮักษาเฮา ป้อแม่ บางคนโขดป้อโขดแม่ ละอ่อนรุ่นใหม่ ขอตังค์ซื้อรถเครื่องรถยนต์ได้ โขดเยียะบุบหอบุบเฮียน ขอตังค์ซื้อมือถือใหม่บ่ได้ ทำล้มทำลาย ป้อแม่มีลูกสามสี่คน ปันไฮ่ปันนา ปันตี้ปันเดินเต้ากั๋น ตั๋วได้แล้วใค่ได้แหม ว่าบ่ดี ไปเอานาแฟะก็ว่าแล้ง ไปเอานาปงก็ว่าน้ำท่วม นี่ ว่าป้อว่าแม่ฮักบ่เต้ากั๋น เปิ้นฮักเต้ากั๋นหมด โขดป้อโขดแม่ บ่ไปปะบ้านปะจอง บ่ไป ต๋ายกระตึ้มไปเยี่ยม เอาอี่นั่นเต๊อะ เอาบ่านั่นเต๊อะ มันเป๋นอ้ายเก๊า มันเป๋นคนก๋าง เฮาเป๋นลูกหล้า แล้วพ่องก็ว่าเป๋นลูกหล้า อ้ายเก๊าเฮาหามาแต่ก่อน บ่ได้อะหยังสักอย่าง เปิ้นตึงจะเยียะ ฮักลูกบ่เต้ากั๋น นี่ ไปโขดไปเยียะ สร้างต๋าบาปในจิตใจ๋ตั๋วเก่า เอาเจ้าตี้นะ เนี่ย เปิ้นฮ้องว่าบ่ดียอเจ้าตี้ คือเจ้าตี้ในตี้นี้หมายถึงว่า คนตี้เปิ้นมีอำนาจ คนตี้พร้อมหัน ถ้าว่าเป๋นผีเป๋นสาง เห็นเนาะ เปิ้นฮ้องก็ว่าเจ้าตี้เหมือนกั๋น ถ้าว่าในตี้นี้ ถ้าเฮาไปโขดไปบุบไปเยียะ บางคนขอเลขบ่ได้ ไปขูดต้นม่อนต้นไม้ เนี่ย ไปขอกับแม่นางนั่นแม่นางนี่ บ่ได้ก็จิประทุบประทัดกะ ไล่เปิ้นเอาไฟเข้าสุม ซื้อน้ำมันมาราดเนี่ย ซื้อเลือดหมูเลือดหมามาหะใส่ เอ๊ะ นี่ บางคนทำเป๋นอย่างนั้น สุดท้ายมาสิ่งอาถรรพ์อาจจะมาทำลายเฮาก็ได้ เพราะเปิ้นอยู่ของเปิ้นดีๆ เปิ้นกระทำต๋ามหน้าตี้ของเปิ้นสุดขีดสุดฤทธิ์ละ มันบ่ได้ กระตึกมันบ่ได้ จะเยียะจะใดอะ นี่ บางคนทำลาย เกิดความฉิบหาย สุดท้ายมาตั๋วก็จะมาต๋ายด้วยบ่ใจ้เหตุ นี่ ตั๋วก็จะมาเป๋นด้วยบ่ใจ้เหตุ เพราะว่าหยัง กึ๊ดว่าเจ้าตี้บ่ดี ตั๋วบ่ได้มองตั๋ว เยียะนาเปิ้นเยียะนา ตั๋วบ่ดูแลนา บ่หว่าน บ่ดูแล บ่ใส่ปุ๋ย บ่ผ่อหญ้าผ่อกง บ่ผ่อน้ำ สุดท้ายมาจะไปโต้ษเจ้าตี้ เซี่ยวแหก เซี่ยวนา เซี่ยวต้ง ผีป่าผีสวน บ่ดูลมดูแลจ้วย เยียะ คนอื่นเปิ้นยังได้เป๋นหมื่นเป๋นแสน กูก็เยียะตี้ตึงปี๋ได้ตังค์ตึง 3,000 เยียะ เปิ้นเยียะกะเต้ากู กูเยียะกะเต้าเปิ้น กว้างแหละเปิ้นหำซ้ำ บ่ได้อย่างสักอย่าง โขดเยียะเนี่ย เพราะว่าเป๋นแต่ตั๋ว บ่ดีคนเฮา แม่นก่ออี่ป้อ เนี่ย บ่ดียอเจ้าตี้ อี่ป้ออี่แม่ได้ฟังไปฟังไปเนาะ อันแหมต่อไปคือบ่ดีขี่รถโวย นี่ บ่ดียอเจ้าตี้ คือบ่ดีขี่รถโวย รถโวยก็คือหยัง มัจจุโน มัจจุโน ปัจจุโน ปะทัง นะ ความประมาทเป๋นหนตางแห่งความต๋าย ความประมาทก็คือหยัง ก๋านขับรถโวยคือต้องมีสติโล คนขับรถนี่ต้องมีสติ เฮาขับคนเดียวก็ย่อมมีสติ เอาเปิ้นไปก็ต้องมีสติ เอาคนเฒ่าไปทำบุญหั้นทำบุญนี่ โชเฟอร์ก็ต้องมีสติ 10 ชีวิต 20 ชีวิต ฝากชีวิตไว้ตี้เปิ้นหมด เฮาจะไปเมาหลับ จะไปเมากิ๋นเหล้ากิ๋นยา จะไปขับรถโวยรถหิ้ว บ่ฮู้ลักษณะก๋านสร้างรถ วงจรของรถ ไฟกา เบรกกา แหนบกา เผากา หม้อน้ำ หม้อเนิ่ม น้ำมมน้ำมันกา ต้องผ่อหื้อเรียบร้อย เปิ้นว่าบ่ดีขี่รถโวยก็คือความประมาทคนเฮา มันตึงต๋ายอะไรไหนแลนั่น จ๋น 10 กั๋นก็จะมีเหียกั๋นสองกั๋นน่ะ ตี้ว่าผีบ่เอาน่ะนะ บุญเก่าฮักษา อาจจะรอดมาก็อย่างว่าน่ะ พิกลพิก๋านนอนเหียสะลีตะเบอะตะบะ ฝ่าหัวฝ่ากะโหลก แข้งหักขาหั้น เนี่ย มันก็เป๋นก๋านตี้หื้อได้ฮู้ได้หันผ่อ นี่ บ่ดีขี่รถโวยก็คือความประมาท เปิ้นว่า อ๋อ ไอ้ละ เฮ้ย ไปขี่รถโวยกะแม่ ในบ้านในจอง อุ้ย หลับ เมื่อค่ำเมื่อคืนเนี่ย หลานน้อย หลานบ้านแม่มีลูกน้อย อยู่เดียนอยู่ ออกเดียนได้เดียนสองเดียน สูบิดรถขึ้นหลังขึ้นหลัง แอ สะดุ้งสะเด็น ลูกก็เป๋นผังเป๋นจ๋วง บ้านนั้นก็บอก เฮ้ย กะใค่โวยนะกะ ท ถ้าบ่ใค่โวย อย่าเข้ามาขี่อย่างแว่น แว่น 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 แล้ว ชาด บึ้ม ตึ้มหล่นไปเป่าหัวมันแล้ว จะมาปลุกลูกจ้วยไปเป่าหัว โอ้ จะขวัญมา ขวัญมา เจ้าแม่นะ แม่มีทาง จะมาฮ้องขวัญมา ขวัญมา อุ้มหัวอู้เฮ้ยนะ ป่อยมันหั้น อ่างกับเลียดอาบหน้าอาบต๋าหั้น แจ้งกู้ภัยอะ มากั๋นแล้วไป ก็เปิ้นตึงขอละ คนเฮามนุษย์ลูก เออ ขอแล้ว อู้กั๋นแล้ว อู้กั๋นดีๆ ก็ย่อมจะหื้อมีความฮักษากั๋นในจิตใจ๋เนาะ ดูแลในจิตใจ๋กั๋น เออ จะไปหื้อมันเถิงตี้ชั่ว เถิงตี้เกินขนาดไป นี่ เปิ้นว่าบ่ดีขี่รถโวยก็คือความประมาทของคนเฮา ตั้งตั๋วอยู่ในความประมาทพลาดพลั้ง พลาดแล้วไปก็จะเยียะหื้อเฮาเจ็บ เป๋นพิกลพิก๋าน หนักกาเบากา ก็อยู่ในความ เป๋นก๋านตั้งตั๋วอยู่ในความประมาท นี่ ก็เหมือนกับว่าบ่ดีขี่รถโวย รถก็คือยานยนต์พาหนะตี้มาใหม่ เฮาว่ามันเหมือนใจ๋ มันเหมือนใจ๋ เฮาสามารถจะบังคับมันได้ แต่สุดท้ายบ่บังคับมันได้สักอย่าง มือ เออ ตี้บิดอยู่ตี้มือ ใจ๋เฮาอยู่ตี้ใจ๋ เครื่องเฮาบ่ฮู้มัน กวงเฮาบ่ฮู้มัน โชคแหนบเฮาบ่ฮู้มัน สุดท้ายมามันก็ปาไปเถิง เออ ฉิบหาย หรือว่าต๋ายไปในตี้สุด คนเวียงเฮาว่าต๋ายโหง นี่ โอ้ย อ้ายเฮ้ย ตุงแดงปักนำหน้าแน่นอน นี่ อันนี้เปิ้นว่าบ่ดีขี่รถโวย อันนี้ต่อไป อันต่อไปแหม บ่ดีล่นตวยขี้ลัก โอ้โห อันนี้ขี้ลักมันตึงออกในศีลเนาะ เออ ปาณา อทินนา นี่หันก่อ เอาเป๋นข้อตี้สองก่อนนะ นี่ห้ามลักทรัพย์นี่ ล่นตวยขี้ลัก เฮาบ่ลักแต่อยู่ตวยหมู่ลูก เออ เปิ้นตึงว่าควายเข้าไฮ่ เออ ตั๋วใดเข้าลุนตั๋วนั้นโดนยับ อย่างคนเก่าเปิ้นสอน โอ้ มะลาเหย มะอ้ายเหย ลูกเหย หลานเหย ลุงหลาน อ้าว เอา ว่าน่ะมันดีเด้อ มือมันโวยหน่อยขี้ลัก โอ้ มันจะได้ขี้ลัก ก็มันขี้ลักแต๊อะ เฮ้ย มันลักกา เออ มันเจียพอเต๊อะ อีหล่อ เขาว่ามันเจีย เอามันเปาะคอพอเต๊อะ เอาเปาะคอน่ะ เปิ้นอันปลูกสวนพริกนี่ ปูนั่นกั๋วมันขี้ลัก เอามันเปาะคอ เออ เอามือมาตังก๋าง ก๋ำมือไว้ เออ สองแขน เออ กอดแข้งมันไว้ เออ ผ่านมา ก๋ายมาอีก มือก่ำได้ออกไป ปากก่ำได้ออกไป สุมาเต๊อะ มันยังเอาหน้าตี๋นกีบอยู่ เอาตี๋นกีบอยู่ เท่านั้นเต็มนิ้วตี๋นแฟดนี่ มันเอาหื้อใด มันจะเอาหื้อใด โดนตวยขี้ลักนี่ อันนี้สิ่งตี้น่ากลัวนะ คนเฮาขี้ลักขี้จก เอ้า บ่ดีเด้อ คนขี้ลักขี้จก คนในทำในสิ่งตี้เกิดความวุ่นวาย ปาหื้อความฉิบหาย จะมาต๋ายกับขี้ลัก ลัก เปิ้นยิงขว้างฆ่าขว้างก็มี เปิ้นแจ้งความจับความหยับก็มี คนเฮาว่าขี้ลัก ขี้จก เอาในของสิ่งตี้มันจะเป๋นความวุ่นวาย ความฉิบหาย เออ เรื่องก็จะมาเถิงตั๋ว เถิงแก่ เถิงบ้าน เถิงป้อ เถิงแม่ ก็จะอาย เออ โอ้ บ้านนอกนี่จะไปหื้อมันมาเด้อ จะไปหื้อมันเข้าบ้านเข้าจองเนี่ยเด้อ มันจะดีนะ มันขี้ลักขี้จก เอ้ย หันอย่างมันเอาหมดอะ นี่ คนขี้ลัก เปิ้นว่าคนขี้ลักนี่ เปิ้นว่าแมงขี้ลักมันจะอยู่ลายหูหั้นนะ มันจะสาบเฮาติ๊กๆ มันจะจ๋ำใจ๋เฮาติ๊กๆ ว่าลักลัก ลักลักขี้ลักติ๊กๆ มันตึงเอาหื้อใด เฮาหัน ไอ้ป้อยแม่ คบมันนัก เอาอย่างอาตมาภาพนี่โดนมันนักเนาะ เปื้อนฝูงกา ลูกศิษย์ลูกหา เอาเงินมันล่อหน้าล่อต๋าลูก เออ ลักหยิบย่องเอาเนี่ย โอ้ เสี่ยงกับนักเนี่ย คนเฮานะ อาตมาภาพเป๋นคนตี้เกลียด บ่ชอบตี้สุดก๋านขี้ลัก ใผได้หื้อขอ คนเฮาลักของคนอื่น อาตมาเนี่ยบ่ได้หอ อย่างกับจะเอาหยังไปก็จั่งกั๋วเจ้าเปิ้นฮู้ บ่เอา แม้แต่ของเก็บเหี้ยนะ อี่ป้ออี่แม่ ตี้มันตกเหี้ยตกหาย มันมีเจ้าก็จริงอะ เออ มันมีเจ้าก็จริง ก็ย่อมปาเกิดความเดือดร้อนมาเถิงตั๋ว เออ ความเดือดร้อนมาเถิงตั๋ว เนี่ยหื้อเดือดร้อนนะ เนี่ยหื้อความฉิบหาย เนี่ยหื้อความวุ่นวายเกิดขึ้น นี่ ตวยคนขี้ลักมันเติมดีนะ อย่างเพลงลุงใจ๋เปิ้นยังเอามาว่าน่ะ เออ จอมขี้ลักน่ะ พ่องก็หูบ่ดี พ่องก็ต๋าบ่ดีน่ะ จะไปเอาไก่นั่นกะ ไปอู้ดังเดี๋ยวเปิ้นจะฮู้ ฮะ เอาไก่ปูกะ เออ ปูก็เอา แม่ก็เอา ไอ้น่ะ คนมันขี้ลักโล เปิ้นก็ย่อมฟ้อง ย่อมฟ้อง เปิ้นน่ะเก่งแต๊บ่แป๊คนฟ้องโล เออ ลักแต๊ๆ ลักมันๆ หั้น เนี่ย มันๆ หั้น เดี๋ยวความนั่นก็จะมาเถิงตั๋ว เนี่ย หื้อเกิดความเดือดร้อน เนี่ย หื้อเกิดความ ของคนตี้เกิดความเดือดร้อน เดี๋ยวก่อนเด้อ เปิ้นตั๊กมานี่หยังนะ เปิ้นขออะหยังหมดเด้อ วันนั้นนี่ออกรายก๋าน ก่ำลังเข้ารายก๋าน โยมปี้เทียนวันนะ เทียมวันน่ะ มันก็เลย เปิ้นขอกำเรื่องปึกกะเดิเนี่ย ก็เลยส่งหื้อเปิ้นไปนะ อันน่ะ อู้เถิงว่าเรื่องขี้ลัก อี่ป้ออี่แม่เนาะ เออ เรื่องขี้ลัก นำปาหื้อเกิดความฉิบหาย เดือดร้อนครอบครัว เสียต๋า เสียหน้า เสียความ โอ้ เสียอกเสียใจ๋ เสียความตั้งใจ๋ เสียความตี้เป๋นบุพการีตี้ได้สั่งสอนมา เยียะหื้อเดือดร้อน เยียะหื้อวุ่นวาย นี่ อ่ะ เล่าเถิงนี้เนาะ เออ เวลามันเหลือแหมแค่ 4 นาที 5 นาที อี่ป้ออี่แม่ฟังกั๋นอยู่เนาะ จะเล่าเรื่องแหมกำ เออ ถ้าตันฮับสายก็ฮับ ถ้าบ่ตันฮับไปก็แล้วไป เออ เวลามันจะหมด เดี๋ยวจะอธิบายบ่เสี้ยงเนาะ เออ เข้ารายก๋านมาแต่เจ๊าละเนาะ อันตะกี้ต่อจากสัปดาห์ตี้แล้ว เออ สัปดาห์ตี้แล้วว่าบ่ดีอู้ล้ำตั๋ว บ่ดีใค่หัวล้ำบ้าน บ่ดีหานา บ่ดีต้านลมหัวปี๋ บ่ดีต้าตี้ผีป่าจ๊า บ่ดีเล่นมีดพร้าขี้เมี่ยง บ่ดีเถียงขี้เหล้า บ่ดีเป้าผีบา บ่ดีก้า บ่ดีหาญก้ากำปาก อันนี้ของเดียสัปดาห์ตี้แล้ว อันตี้ว่าไปตะกี้นี่ ก็คือบ่ดีถากเสาเฮือน บ่ดีตักเตือนนักเลง บ่ดีเฮ่งตวยจู้ บ่ดีขู่หื้อเปิ้นหงอ บ่ดีย่อเจ้าตี้ แล้วก็บ่ดีขี่รถโวย บ่ดีล่นโตยขี้ลัก อ้าว ได้อธิบายว่าตึกนี้ อี่ป้ออี่แม่ได้ฟังแล้ว ในความเข้าใจ๋ ในธรรมะแบบพื้นๆ ธรรมะแบบพื้นบ้าน ในกำบรรยายก็มี ในกำเตสน์ก็มี นี่เอามาว่าเพื่อหื้อเป๋นหัวใจ๋ของแต่ละบท เป๋นหัวใจ๋ของแต่ละวัน เป๋นหัวใจ๋ของแต่ละสัปดาห์ ว่าไป เถิงอี่ป้ออี่แม่อาจจะจ๋ำบ่ได้ แต่ได้ฟังแล้ว เป๋นสาระประโยชน์ หรือว่าเป๋นสิ่งอะหยังตี้เป๋นคติธรรมตี้มันแทรกอยู่ รวมอยู่ หรือว่าอยู่ในหมู่นี้ อี่ป้ออี่แม่ได้ฟังแล้วก็เกิดความว่า เออ หันแต๊ อย่างพระอาจ๋ารย์เปิ้นว่าแต๊นะ เอ้ย อันอย่างพระอาจ๋ารย์ว่าแต๊ อย่างพระอาจ๋ารย์ได้กล่าว ได้หยิบยกมา มันก็เป๋นความจริงอยู่บางส่วน หรือบางส่วนอาจจะบ่จริงก็ได้ คนอาจจะมองในแปลกไป เออ แปลกไป หรือว่าในสิ่งตี้อาจจะได้เข้าใจ๋ของอี่ป้ออี่แม่ไปแหมบางส่วนก็ได้ นี่คือก๋านฟังเนาะ ก๋านฟังในสิ่งนั้น นี่คือก๋านเอานักธรรมกำสอน นักธรรมกำอู้มากล่าวมาจ๋า อี่ป้ออี่แม่ได้ฟังกั๋นมา แต่ละสัปดาห์ แต่ละสัปดาห์ ฟังกั๋นไป วันนี้ก็ได้เล่ามา พรรณนามา เวลาก็ใก้ก้นโสดเข้ามาเนาะ ก่อนจะลากั๋นไปเนาะ ในเวลานี้ เดี๋ยวต่อพระอาจ๋ารย์แก้วเก๋ หรือตุ๊ปี้เก๋เนาะ ตะกี้ก็อาตมาก็ได้เล่าต่อไปเนาะ บางทีจับเวลาตรงพ่อง อาจจะเคลื่อนค่ายพ่อง หรือว่ามีธุระอะหยังพ่อง อาจจะเข้าจ๊าพ่อง เข้าก่อนพ่อง สลับปรับเปลี่ยนกั๋น พระอาจ๋ารย์แก้วเก๋ หรือตุ๊ปี้เก๋เนาะ เข้าปรับเปลี่ยนกั๋นไปเป๋นวาระ เป๋นวาระ เป๋นวันๆ เป๋นอันวาระ วาระ เป๋นครั้งๆ ไป อี่ป้ออี่แม่ได้ฟัง ปอสรุปเข้าใจ๋ มันก็เป๋นตักเตือน เป๋นสิ่งตี้เฮาอู้แล้วเกิดความเข้าใจ๋ อู้แล้วเกิดความสมบูรณ์ทางจิตใจ๋ ความฮู้ทางจิตใจ๋ ก็ได้มาเถิงเวลาอันสุดท้าย ตี้ยามแลงนี้ได้จะลาจากลากั๋นไป จะได้มาปะมาปบกั๋นตั้งแต่ออกพรรษานี่ก็จะได้ปะกั๋นหมั่นละ บ่ได้ติดเหมือนข้าง ก๋างพรรษา พอติดก๋างพรรษาเนี่ย มันติดธุระ ติดวันศีล มันก็จะเข้ายากเนาะ อี่ป้ออี่แม่เนาะ เวลาหมด หมดเวลานะ เวลา 4 โมงตรง ประสงค์เข้ามา เวลาต้องจาก ได้มาอู้มาจ๋า อี่ป้ออี่แม่ ถ้าจะโทรมาก็หลังไมค์ เพราะเวลามันได้เถิงนาที อ่ะ จบกั๋นไป หวังอกหวังใจ๋อี่ป้ออี่แม่ได้ฟังเน่อ ขอเจริญพร สวัสดี อี่ป้ออี่แม่เน่อ ติ๊ดหน้าปะกั๋นใหม่ หลังไมค์ เพราะเวลามันได้เถิงนาที อ่ะ จบกั๋นไป หวังอกหวังใจ๋อี่ป้ออี่แม่ได้ฟังเน่อ ขอเจริญพร สวัสดี อี่ป้ออี่แม่เน่อ ติ๊ดหน้าปะกั๋นใหม่ ไมค์ เพราะเวลามันได้เถิงนาที อ่ะ จบกั๋นไป หวังอกหวังใจ๋อี่ป้ออี่แม่ได้ฟังเน่อ ขอเจริญพร สวัสดี อี่ป้ออี่แม่เน่อ ติ๊ดหน้าปะกั๋นใหม่ หลังไมค์ เพราะเวลามันได้เถิงนาที อ่ะ จบกั๋นไป หวังอกหวังใจ๋อี่ป้ออี่แม่ได้ฟังเน่อ ขอเจริญพร สวัสดี อี่ป้ออี่แม่เน่อ ติ๊ดหน้าปะกั๋นใหม่ หลังไมค์ เพราะเวลามันได้เถิงนาที อ่ะ จบกั๋นไป หวังอกหวังใจ๋อี่ป้ออี่แม่ได้ฟังเน่อ ขอเจริญพร สวัสดี อี่ป้ออี่แม่เน่อ ติ๊ดหน้าปะกั๋นใหม่ พุทธศาสตร์มหาบัณฑิต สาขาวิชาพระพุทธศาสนา รัฐศาสตร์มหาบัณฑิต สาขาวิชารัฐศาสตร์ รับสมัครผู้สำเร็จระดับปริญญาตรีทุกสาขา นอกจากนี้ยังเปิดรับสมัครหลักสูตรประกาศนียบัตร 1 ปี ปะกั๋นแหมแล้ว มิตรแก้วสหาย ตึงญิงตึงจาย คนฟังกู้กู้ มาฟังกำจ๋า พรรณนากล่าวอู้ ของตุ๊เจ้าต๋นนี้ เก่าใหม่ถมกั๋น ละหั้นบ่มลี้ กำแมงมะนีฮ้องกอย จิกกุ่งอยู่ดิน ต๋ายย้อนดอกก๋อย เยียนซ่อมบนดอย ห้อยก็ไม่แห้ง ขี้เต้าบ่มงา โอยาบ่มแป๋งใจ๋มา